마시죠. 거기까지는 상관없어요. 진짜 이유는 지금부터예요. 아빠께서 술을 마시고 들어오면 저희 물건을 버리거나 저를 때리시죠. 그래서 엄마께서도 말려보지만 소용없어요. 더 황당한 게 술을 마시고 제가 그 다음날은 아무 일도 없었다는 것처럼 행동해요. 가족 모임 때도 술을 마시기만 하면 바로 친척을 때려요. 그래서 친척들은 가족 모임 때는 술을 절대로 안 드셔요. 술을 드신 날에는 두러미 깝죠. 그래서 집을 나가고 싶어요. 근데 아빠는 참 좋은 분이세요. 맛있는 것도 사주시고 아빠 때문에 엄마께서도 많이 받았어요. 너무 속상해요. 우리 아빠도 다른 아빠처럼 술 드시면 안 되었으면 좋겠어요. 아빠의 그런 행동은 저가 10살 때부터 그랬어요. 이유는 잘 모르겠고 생각하는 것은 어떤 술을 마셨는데 갑자기 그랬다는 거죠. 그래서 항상 집을 나가고 싶다는 생각이 들어요. 하지만 엄마하고 동생 때문에 못 나가요. 동생하고 엄마는 잘못한 뒤에 나만 그런 생각을 하냐 그런 생각이 들어요. 10년 항상 행동도 가보고 성장했다고 알아보는데 소용이 없어요. 저 좀 도와주세요. 네, 사연 잘 들었습니다. 많이 힘드시겠네요. 그리고 혼자서 스트레스 받지 말고 다른 아이한테 말해보는 것도 좋을 것 같아요. 물론 말하기 좀 그러겠지만 그게 인명미를 위한 거니까 용기를 가지고 말할 수 있어요.